야, 여기 멧돼지 나온대. 연습해야겠다. 뭘? 멧돼지가 나왔을 경우에 어떻게 해야 되는지. 멧돼지가 있어, 그래. 여기 멧돼지가 있어. 응. 침착하게 움직이지 않은 상태에서 멧돼지의 움직임을 살핀다. 어떤데? 그 다음에 가까운 나무든 은폐물 뒤로 목을 피한다. 움직이지 않는지 확인하면서. 그 다음에 공격 위험이 느껴지면 높은 곳으로 신속히 올라갔다. 너 나무 탈 수 있어? 나무에 이끼가 가득해. 그럼 너 죽었어. 우리 집에 초대할게. 와, 동상이 집. 집 앞에서 뭐해? 너 능참봉인가 봐. 능참봉이 상주하던 곳이래. You are tombkeeper. 집 상태를 보고 퇴사할지 말지 해보자. 오! 집 상태 꽤 좋아 보여. 비와 사이에 피어난 유치꽃. 우리 창고를 좀 보여줄까? 응. 봐봐. 뭐가 봐봐, 있는데? 여기 창고야. 무서워. 나 무서워.